正世紀旅程，300眾星鏗鏘遍東方。主有童真展才能，挽手踏步愛共融。體藝匯演即將開始，請各位就座並把手提電話調校為靜音模式。現場會有專人負責拍攝及錄影，請各位切勿離開座位，場內不可飲食。多謝合作。各位嘉賓、劉校長、各位家長、各位老師、各位小朋友，早晨！大家好，我係余先生。大家好，我係毛先生。毛先生啊，今日呢度好熱鬧喎！嗰啲。係啊，小朋友，我哋今日呢係我哋幼稚園1年1度嘅體藝匯演啊！我哋今年嘅主題係主有童真，展才能，挽手踏步愛共融。我喺後台裏面見到好多小朋友已經準備緊啦，佢哋個個都着住好靚嘅表演服。係啊，今次呢個體藝匯演呢，各位老師小朋友都用咗好多時間去準備，真係好感恩天主安排咗咁多人喺我哋嘅身邊幫助我哋，先至可以令到今日嘅活動呢順利進行。相信大家都非常期待今日嘅演出啦。而家我哋先用祈禱展開今日嘅活動，藉此感謝天父賜予我哋滿滿嘅恩典同埋各種祝福。請各班代表上前，有請毛先生到台前帶禱。請各位起立。我哋合十雙手，準備念一篇天主經。因父及子及聖神之名，阿們。我們的天父，願你的名受顯揚，願你的國來臨，願你的旨意奉行在人間，如同在天上。求你今天賞給我們日用的食糧，求你寬恕我們的罪過，如同我們寬恕別人一樣。不要讓我們陷於誘惑，但救我們免於兇惡。阿們。因父及子及聖神之名，阿們。請各位坐下。在我拍拍手，在我靈靈球。
毛先生啊，小朋友個個都好可愛啊！佢哋喺咁大型嘅舞台上邊表演，真係一啲都唔怯場，非常勇敢，超級淡定啊！係啊，真係非常之勇敢啊！啱啱咧聽到佢歌詞咧，喲喲喲喲，天天快樂是我覺得好感動啊！相信每一位小朋友咧喺天父嘅帶領之下咧，身邊又有滿滿嘅愛同埋陪伴，每日一定可以開開心心、健健康康咁樣成長嘅。而且你睇下今日小朋友嘅表演服各具特色，非常之靚啊！又有公主裙啦、食物服裝，真係一個個都可愛到爆啊！冇錯啊！知道咧呢班小朋友用咗好多心機，努力咁樣去練習，今日終於可以企喺舞台上面，真係好期待佢哋精彩嘅演出啊！係啊，不如我哋再俾多次熱烈嘅掌聲俾各班代表啦！接落嚟咧就到咗今日重要嘅時刻啦。首先呢，有請劉校長為我哋致辭，掌聲鼓勵。各位嘉賓、各位家長、各位老師、各位小朋友，早晨！哇，校長咧每一年咧嚟到呢個時候咧，都特別期待今日㗎，因為咧今日咧係對於我哋所有小朋友嚟講咧，係一個好重要嘅日子，亦都係一個咧讓我哋每一位小朋友都有機會展現嘅大日子。首先，校長咧想邀請各位嘉賓同埋邀請我哋所有嘅家長，可唔可以俾大大嘅掌聲？我哋今日所有每一位演出嘅小朋友啊！非常感謝大家。原來咧係因為咧校長咧琴日咧都親身咧睇住咧每一位小朋友咧，佢哋落力咁樣彩排，務求咧都希望今日咧能夠將最好嘅一面咧展現咧俾佢哋嘅家人睇㗎。咁而今日咧正正就係我哋所有小朋友一段長時間嘅訓練嘅一個好好嘅成果啊！咁所以咧今日咧校長都邀請在座所有嘅人士咧，能夠今日咧將你哋嘅目光咧注視喺今日嘅舞台每一位嘅小朋友身上，給予佢哋支持，給予佢哋嘅鼓勵。每一個演出之後咧，都希望大家能夠俾個大大嘅掌聲佢哋，去讓佢哋咧得到肯定同埋讚賞，可唔可以啊？非常感謝大家。其實咧，我哋咧每年咧都特別設呢個平台咧，俾我哋嘅小朋友咧嚟到大舞台上面展現咧，都係希望咧佢哋咧可以有不一樣嘅經歷同埋不一樣嘅經驗。咁咧亦都透過咧大家一齊共同嘅練習同埋共同嘅學習咧，讓我哋每一位小朋友咧都能夠發揮到佢哋嘅所長同埋發揮佢哋嘅所學。所以咧，我哋都邀請大家再次以熱烈嘅掌聲去迎接一陣間佢哋每一個嘅演出。同時今日都非常多謝咧，今日咧各位嘅來臨啦，你哋嘅到來，你哋嘅欣賞，你哋嘅支持咧，係令到我哋小朋友咧係感受到咧佢哋身邊咧嘅成長環境咧呢一份嘅愛啊！咁所以咧喺今日啦，你會見到我哋嘅主題咧係講緊展才能、愛共融。咁呢兩個元素咧係我哋聖德蘭咧一直咧去強調嘅一個好重要嘅教學嘅一個理念，同埋我哋好想培育喺小朋友身上嘅一個良好素質。所以今日希望透過呢個舞台能夠帶俾大家呢一個嘅感受。再次感謝大家。多謝劉校長嘅分享，麻煩校長留步。毛先生啊，你仲記唔記得我哋學校喺5月份嘅時候舉辦咗一個好兒女獎勵計劃嘅比賽呢？梗係記得啦！透過呢個比賽，我哋所有老師都好開心啊！原來小朋友喺屋企咧都可以做得咁好嘅喎，就好似 K1、K2 嘅小朋友咁樣，佢哋咧會將對爸爸媽媽嘅感恩之心咧，會用畫畫嘅方式表現出嚟。而 K3 就更加叻啦，除咗畫畫，仲用文字同埋行動，將感恩嘅説話講出嚟。事不宜遲啦，而家咧有請劉校長為獲獎嘅小朋友頒獎啦！有請 K3 得獎嘅小朋友由家長陪同上台領獎。得獎名單如下 ：K3A 霍文希、馮思雅 ；K3B 林子晴、李奕晨 ；K3C 馮玉琴、陳子日 ；K3D 黃林、蔡正林。
請俾多啲掌聲佢哋啊！請得獎者與劉校長拍照留念。請各位望下鏡頭。好，唔該晒各位。請劉校長留步，各位家長到頭下就座，小朋友返回自己班級。而家有請 K2 獲獎嘅小朋友由家長陪同上台領獎，得獎名單如下 ：K2A 徐家慶、鄭燕樂 ；K2B 呂柏銘、曾成毅 ；K2C 胡宇清、劉成景 ；K2D 李佩月、陳樂希。請俾多啲掌聲佢哋啊！好，請望住正前方。請劉校長留步，請各位家長到台下就座，小朋友返回自己班級。而家有請 K1 得獎嘅小朋友由家長陪同上台領獎，得獎名單如下 ：K1A 馮雨晴、鄭文斌。K1B 陳浩嘉、鐘博安 ，K1C 梅子穎、劉俊晨。請得獎者與劉校長拍照留念。請校長與各位家長到台下就座，小朋友返回自己班級。余先生啊，星期六放假你會做啲乜嘢㗎？我有時會留喺屋企休息下啦，睇下書，有時又會出去做下運動喎，仲會同屋企人一齊去行下山添。哇！你啲行程好充實啊！我放假咧都會喺屋企畫下畫啦，充實下自己。而且啊，我知道啊，我哋咧有好多小朋友咧，星期六咧佢哋咧都會翻嚟學校度上潛能班，學習跳舞啦、武術，仲有戲劇㗎。
講到戲劇啊，我就知道今日戲劇班嘅小朋友會帶我哋帶嚟一個好得意嘅戲劇啦。頭先我喺台後面已經見到小朋友啦，佢哋仲同我一齊打招呼添。咦，我都好似見到佢哋喎，不過我見到係一班食物嚟㗎。唔通我睇嘅同你睇嘅係唔一樣嘅？咁我真係好想知道係咩嚟㗎。小朋友啊，你哋想唔想知道啊？咁事不宜遲啦，我哋即刻請佢哋出嚟啦！而家有請我哋小小戲劇家嘅一班演員，為我哋帶嚟精彩嘅表演。月亮是什麼味道的？哦，小朋友啊，啲動物咧喺度準備緊啊，不如你估下咧，有啲咩動物會出嚟先？好，我睇下邊個嘅手仔咧舉得最靚嘅先。哦，我見到係呢一邊喎，係啦，左邊嘅小朋友，係啦，左邊舉手。你覺得會有啲咩動物會出嚟呀？有啲老虎出嚟啊！哇，有老虎啊！小朋友，老虎係點樣叫㗎？我好驚啊！余先生好多老虎啊！咁仲有冇其他小動物啊？好啦，小朋友咧已經諗咗好多唔同嘅小動物啦，不如我哋而家嚟睇下有咩小動物出嚟啦！請細心欣賞。出去未㗎？出去啦！咁樣係嘛？Hello，大家好，我係何默。我有講個故事叫做係咩嚟到㗎？有一天動物瞓唔着去野餐，點知佢哋唔記得帶嘢食，一齊睇下佢哋點算啦！第一就去野餐啦！好啊！
余先生啊，呢個話劇咧真係好搞笑啊！故事入面嘅小動物竟然想食咗月亮公主啊！真係啊，我都覺得好搞笑啊！睇完呢個表演呢，我真係覺得咧月亮公主好有愛心啊！驚佢哋肚餓咧，仲送咗好多食物俾小動物添。講到而家，我都仲好好奇啊！月亮究竟係咩味道嘅咧？哎呀，你一講起月餅咧，我就會諗起月餅啊！我諗咧，月餅、月亮嘅味道咧，應該同月餅差唔多，甜甜地啦，又圓又靚啊！講得真係好好啊，黃先生！我哋俾多次熱烈嘅掌聲，多謝一班小小戲劇家嘅精彩表演啊！余先生啊，你覺唔覺得而家啲時間過得好快啊？眨眼咧就嚟到6月啦！我哋 K1 嘅小朋友咧，不知不覺返學已經差唔多1年啦。係啊，一眨眼佢哋都要升班，成為哥哥姐姐啦。喺呢1年入邊呢，我哋咧都見證住小朋友每日嘅進步啦。唔知道台下小朋友你哋仲記唔記得你哋今年呢喺學校咧發生過好開心嘅事，或者咧參加過有啲咩活動呢？不如我哋問下大家，喺幼稚園呢1年裏面，你最中意乜嘢活動啊？又學到啲咩新嘅本領呢？等我望下邊個有舉手先。好，請小朋友，如果你想回答咧，你就舉起你嘅小手，我哋咧就會攞咪俾你噶啦。哦，1、2、3。哦，中間呢邊小朋友。好，老師你揀一個係啦，舉咗手嘅小朋友。可唔可以分享下你今年咧喺學校入邊你學到啲乜嘢啊？或者咧你最中意上嘅堂？英文堂。哇，最中意英文堂啊！俾啲掌聲佢啊！你最中意同邊個一齊上英文堂啊？周先生。哦，中意同周先生英文堂，好好啊！好，有冇小朋友仲想分享嘅？睇下邊個嘅小手舉得最直先。好，嗰邊 K3 嘅小朋友係啦。CA 堂。CA 堂。視藝堂，哇！原來咧返學咧係咁多姿多彩㗎。係啊，咁事不宜遲啦。而家咧，不如我哋由 K1 嘅小朋友咧，佢哋用舞蹈嘅方式咧，同大家一齊分享佢幼稚園上學嘅一日。請大家俾多啲掌聲佢哋啦！我哋歡迎 K1 小朋友。雨晴，你喺度做咩啊？起身返學啦。佢就嗌起身返學㗎。1, 2, 3, 4, 5. Детское радио. Я люблю на лифте кататься, подниматься вверх и снова спускаться. Дверки открывать.
Нажимаем кнопочки, где-то что-то хлопает, значит заработает.上夜馒頭啦，Let's sing a song. A B C D E F G H I J K L M N O P. Been looking at the sky for a little while. Watch the clouds roll by, and I start to smile. And as the plane flies past, I give a friendly wave. And then I think about you. What a happy day. And I fly, fly, fly like a pilot. I'm as strong, strong, strong as the lion. I'm as high, high, high as the mountain in the sky. And I jump, jump, jump like a kangaroo. I swim, swim, swim to be close to you. I shake, shake, shake you by the hand. We'll be friends till the end. This is such a happy day. Sha la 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 la. This is such a happy day. Sha la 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 la. Hey, what a happy day. Sha la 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 la. This is such a happy day. Sha la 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 la. And I fly, fly, fly like a pilot. I'm as strong, strong, strong as the lion. I'm as high, high, high as the mountain in the sky. And I jump, jump, jump like a kangaroo. I swim, swim,
Goodbye, bye, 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 goodbye. I can clap my hands, I can stamp my feet, I can clap my hands, I can stamp my feet. Bye, bye, goodbye. Bye, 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 goodbye. Bye, bye, goodbye. Bye, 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 goodbye. Goodbye. 我哋 K1 小朋友，多謝天主安排我哋嚟聖德納學校讀書。爸爸媽媽，你哋放心啦。大家好，我係林先生。大家好，我係馮先生。 K1 嘅小朋友真係好可愛啊！拜拜啦。 K1C 嘅扭扭體操真係跳得好得意啊，扭嚟扭去真係好 Q 啊！係啊，唔單止 K1C、K1A 同 K1B 嘅小朋友都好努力㗎，每一個動作都做得有板有眼，真係要俾大大嘅掌聲佢哋啊！ 睇完呢個表演之後，原來返幼稚園嘅生活係咁開心，咁多嘢學㗎。請大家再次用你哋嘅雙手，俾多次最熱烈嘅掌聲，我哋 K1 嘅小朋友同埋老師們啦！馮先生，跟住係咩節目啊？我好想睇啊！咦，我見到有間屋喺度喎，唔知收埋咗啲咩小秘密呢？ 我都見到有 K3 嘅姐姐踏住輕快嘅舞步入咗去間屋入邊喎。等我偷偷地睇下先。哇！原來咧佢哋喺小屋入面一齊玩、一齊跳舞，要同大家一齊建築屬於我哋嘅快樂城堡喎。佢哋仲希望每一位小朋友喺成長嘅道路上邊一直都保持住快樂同埋浪漫。 佢哋已經喺舞台上邊準備帶大家走入裝滿童話世界嘅小屋。小朋友，你哋想唔想入去啊？好啦好啦，大家都想嘅話就唔好再等啦。接下來請大家用最熱烈嘅掌聲欣賞 K3 舞蹈班帶嚟嘅超甜蜜表演《甜蜜童話屋》，掌聲有請！ 星期六的下午，我们要去散步，走到了彩虹森林旁，有条小路，踏着轻快脚步，来到了小木屋。老婆婆亲切挥着手，对我打招呼。她养了一群粉红小猪，1、2、3、4、5，还有那黄色松鼠，加上7只小花猪。他们说欢迎您来加入善良的队伍。 转个圈，拍拍手，跳
多謝 K3嘅姐姐們啊！啱啱喺甜蜜童話屋入邊真係太甜蜜啦，好似走進咗真嘅童話世界入邊一樣，好開心啊！係啊，睇住 K3姐姐嘅舞蹈，覺得個童話屋入面實在係太舒服啦。我都好想去童話屋入面好好咁樣瞓一覺喎。嚇？點解你想瞓覺啊，馮先生？你好似好攰咁喎。係啊，因為尋日我執屋嘅時候抌咗好多垃圾啊。咁你將啲垃圾掉咗去邊啊？垃圾桶咯。吓？你直接掉咗去垃圾桶？你知唔知其實有好多我哋以為嘅垃圾都可以回收變廢為寶㗎？係咩？有啲咩垃圾可以回收啊？林先生，你可唔可以話俾我知啊？好啊，我哋平時咧唔用嘅廢紙啦，用完咗嘅廢紙啦，都可以拎去回收。仲有啊，我哋平時會飲嘅汽水啦，我哋啲汽水樽洗乾淨之後都可以拎去回收㗎。哦，原來係咁。林先生你好叻啊，知道邊啲垃圾可以回收，仲知道要保護天主賜俾我哋嘅地球。咁我哋一齊努力，將啲咧可以回收嘅物品都拎去回收，好唔好啊？係啊，其實咧好多我哋平時覺得冇用嘅物品都可以變成有用嘅物品㗎。不如而家就等 K2B 班嘅小朋友親自教大家點樣將冇用嘅物品變成有用嘅物品啦！請大家欣賞 K2B 班帶嚟嘅環保音樂會，掌聲有請！哇！點解咁污糟㗎？一定係啲人亂咁拋垃圾啦，咁樣地球爸爸會生病㗎。唔怕，我哋把佢變成有用嘅物品咪得咯。不如我哋將啲垃圾變樂器啦。好啊，我哋一齊開環保樂器 party 啦！ Come on, get on up. We're wild and we can't be tamed. And we're turning the floor into a zoo. We live in a crazy world, caught up in a rat race. Concrete jungle life is sometimes a mad place. It's you and me together, the end of a wild day. Don't keep it all bottled up and release your energy. Come on, get on up. We're wild and we can't be tamed. And we're turning the floor into a zoo. Come on, keep it up. It's fun if you're down to play. And we're turning the floor into a zoo. A zoo. 不如叫埋 K2B 嘅小朋友出嚟啦！Banana, oh mama, do your dance.
多謝 K2B 班嘅小朋友，呢個環保音樂會真係太有意義啦！佢哋用音樂表演教識我哋要回收垃圾，保護地球。係呀，K2B 嘅小朋友真係好叻啊！用行動話俾我哋知，垃圾都可以變廢為寶，保護地球原來係可以咁有趣㗎！多謝 K2B 嘅小朋友同埋老師們啊！我哋再俾多次掌聲佢哋啦！馮先生，回收完物品之後，我有啲肚餓，想食嘢添。我都係喎，不如一齊去食嘢啦！你想食咩啊？我想食水果啊。點解你想食水果嘅？因為水果有豐富嘅維他命 C 啊，食咗仲可以增強我哋嘅抵抗力，唔會咁容易生病。哇！原來水果咁有益㗎，我都想食翻個水果，令到身體變得健康啊！係啊，我哋每一日都要食2份水果，咁先可以令到身體變得更強壯。小朋友，你哋今日食咗水果未啊？哇！馮先生，你又食咗未啊？未啊！咁你諗唔諗到食咩水果啊？蘋果、提子、車厘子，哎呀，水果嘅款式實在太多啦，我都唔知揀邊種水果食喎。原來大家都咁中意水果，咁不如我哋快啲請 K2C 嘅小朋友出嚟啦，睇下呢仲有啲乜嘢唔同種類嘅水果，好唔好啊？好，咁而家有請 K2C 班水果大聯盟出場，掌聲有請。你有冇日日食水果啊？冇啊！水果好味，仲好有益添，真係。你我兩面也泛紅，看似紅蘋果。我最愛吃 blueberry， 雪到食也可。種種水果都可愛，你愛紅莓嗎？水果色彩多，媽媽切得太過。楊桃和青蘋果含幾多養分？提子和車厘子有幾多水分？拿火龍果來恐龍可會噴火？天天偷水果，開心得多。水果水果，每種都可以醫肚餓，吃了這個紅蘋果會唱歌。水果水果，令我最近甜咗。水果款式多多，一天吃2份，醫生 good 快樂。香蕉出名很飽肚，再有力踢波。
頭先嘅水果大聯盟真係太精彩啦！每一位小朋友都扮得有模有樣，將水果演得生動又可愛，仲教識我哋水果有益健康。冇錯啊！一陣間體藝匯演結束之後，我就即刻去買個水果食。我仲要買埋我屋企人嗰份啦，因為我都想佢哋有健康嘅身體啊！多謝 K2C 嘅小朋友同老師們，俾多一次熱烈嘅掌聲俾佢哋啦！咦，林先生啊，舞台入面好似有啲聲音喎，我見到有一班精神奕奕嘅小朋友啊，佢拎住靚靚嘅舞旗，紅豆豆、氣昂昂咁樣登場，真係好有氣勢啊！係喎，我都見到喎，佢哋手持舞旗，真係太有氣勢啦！我好想知佢哋接落嚟要做啲咩啊！佢哋係潛能發展武術班嘅小朋友，呢班小朋友逢星期六都要返學校上堂㗎。每次上堂咧都好認真、好努力咁樣練習武術，無論係一朝一夕都要練習好耐㗎，力求做到最好，真係體現出武術嘅精神啊！冇錯，接落嚟呢班小小武術家就要為我哋帶來精彩嘅表演。各位小朋友，你哋準備好感受武術嘅魅力未啊？而家就有請 K3 小小武術家為我哋表演奇耀拳風，掌聲有請！進場。1、2、3、4、5、6、7、8、9、10、11、12、13、14、收，向右轉，走。進場走，敬禮，五步拳預備，1、2、3、4、5、6、7、8、9、10、11、收1、2。預備1、2、3、4、5、6、7、8、9、10、11、收1、2，立正，敬禮，向右轉，走。多謝 K3 嘅小小武術家，啱啱嘅表演奇耀拳風真係太威風、太有氣勢啦！
手持舞旗嘅樣子真係好精神啊！五步拳亦都打得整整齊齊，有力有勁，每一招一式都充滿活力，完美展現咗我哋小朋友嘅勇敢同埋堅強，真係好犀利啊！係啊，真係俾呢班小小武術家征服咗。佢哋平時好努力練習，今日先可以帶俾我哋咁精彩嘅表演。多謝 K3嘅小朋友同埋辛苦指導嘅老師們，俾多次最熱烈嘅掌聲佢哋啦！咦？我除咗聽到啲掌聲之外，仲聽到其他聲音喎，係咪雨聲嚟㗎？好似唔係喎，我聽到好似係粟米跌落嚟嘅聲音喎。好大聲啊！等我望下先。誒，望清楚啲，原來係啲粟米餅啊！吓？粟米餅都會落雨嘅咩？係啊，原來有一班可愛嘅小朋友，佢哋會施展魔法，令到天上邊落粟米餅雨啊！咁神奇，粟米餅係咩嚟㗎？粟米餅係墨西哥嘅一種食物，先將粟米整成餅，包住啲肉、菜、芝士，再配上特製嘅醬料，食物豐富，味道香濃可口。馮先生，你想唔想試啊？你講到咁豐富，我都好想試啊！而家淨係諗下都流晒口水啦。咁我哋欣賞完 K2D 班小朋友嘅舞蹈，再一齊去食啦。好啊！現在有請 K2D 小朋友為我哋表演 It's Raining Taco， 掌聲有請。It's raining tacos from out of the sky. Tacos, no need to ask why. Just open your mouth and close your eyes. It's raining tacos. It's raining tacos out in the street. Tacos, all you can eat. Lettuce and shells, cheese and meat. It's raining tacos. Yum, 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 yummity yum. It's like a dream. Yum, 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 yummity yum. Bring your sour cream. Shell, meat, lettuce, cheese. Shell, meat, lettuce, cheese. Shell, meat, cheese, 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 cheese. It's raining tacos. Raining tacos. Raining tacos. It's raining tacos. It's raining tacos. Raining tacos. Raining tacos. It's raining tacos.多謝 K2D 班嘅小朋友，佢哋真係太可愛、太有趣啦！
每一個舞步都輕快又活潑，真係好似有粟米餅由天上跌落嚟一樣啊！睇到我都好想一齊食粟米餅啊！講完美味嘅粟米餅，我又有啲肚餓啦。不如我哋傾下食嘅話題啦。馮先生，你最中意食咩食物啊？我唔話你知，不如我哋問下小朋友啦。小朋友，如果你中意食蘋果嘅，就舉起你雙手啦。哇，好多人中意食蘋果喎。咁如果中意食香蕉嘅，就手仔放大髀。哇，好多小朋友都好中意食香蕉啊！林先生，咁你又中意食咩食物呢？我呢都係最中意食水果啊。其實我同你一樣，我都好中意食水果啊。不過呢，林先生有一個問題啊。小朋友，你哋諗下，如果淨係食水果得唔得嘅呢？哦，可唔可以令我哋身體變得超級強壯呢？係喎，我記得老師有教過我哋呢，食物金字塔入面有好多唔同種類嘅食物，例如有五穀類啦、蔬菜類啦、肉類等等。每一種食物呢，都有佢哋嘅超神奇力量啊！咁水果嘅超神奇力量係乜嘢啊？不如而家就等 K2A 班嘅小朋友話俾我哋知啦。好，請 K2A 班可愛嘅小朋友們為我哋演出食物的神奇力量，掌聲歡迎！香蕉、椰子、葡萄，切切切切切；芒果、榴莲、猕猴桃，切切切切切；苹果、苹果，切切；菠萝、菠萝，切切；荔枝、荔枝，切切；木瓜、木瓜，切切；火龙果、火龙果，切切切；哈密瓜、哈密瓜，切切切。火龙果，火龙果，切切切；哈密瓜，哈密瓜，切切切。我切，我切，我切切切，我切，我切，我切切切。今日三餐都食水果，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 真係太好味啦！哎呀，你淨係食水果唔得㗎，我哋蔬菜都好有營養，食咗我哋腸胃健康，變，舒暢晒。我哋都好重要㗎，我哋肉都有超高蛋白質，食咗我哋會變大隻，冇食嘢冇力量，你哋要均衡飲食啊！
食物。我哋而家變咗超大隻，你哋都要均衡飲食啊！大家好，我係田先生。大家好，我係譚先生。譚先生，啱啱 K2A 嘅表演真係好精彩啊！係啊，相信大家都知道，淨係食水果係唔夠嘅。我哋最緊要做到均衡飲食，唔揀食同埋要唔偏食喎。同埋每日都要堅持做運動，作息有規律，咁先健康㗎。譚先生，不如我哋一齊玩個遊戲啦。好啊，係咩遊戲啊？我扮一種動物，你估下我係咩動物？我有長長嘅耳朵，我仲會跳㗎。係兔仔。啱啦，到你啦。我成日都掛喺樹上㗎。究竟係咩動物呢？係唔係樹懶啊？哇！你咁叻嘅，咁都估到？等我扮多種動物先。我有長長嘅鼻子，大大嘅耳朵。哦，我知啦，一定係大象。咁都估到，真係好厲害啊！等我扮一種好難估嘅動物，考下小朋友先。哎呀，你想扮咩動物啊？不如我估下啦。哇！肯定係獅子啦。其實瘋狂動物城呢，仲有好多動物等緊我哋認識㗎。係啊，不如我哋快啲請 K3D 班小朋友出嚟，帶我哋一齊進入瘋狂動物城啦！好啊，有請 K3D 班小朋友。Come on, get on up. We're wild and we can't be tamed. And we're turning the floor into a zoo. We live in a crazy world, caught up in a rat race. Concrete jungle life, sometimes a mad place. It's you and me together, the end of a wild day. Don't keep it all bottled up, and release your energy. Come on, get on up. We're wild and we can't be tamed. And we're turning the floor into a zoo. Come on, keep it up. It's fun if you're down to play. And we're turning the floor into a zoo. A zoo. We live in a heated time. No chance to cool down. Continuously confined. What do we do now? It's all about finding love. Sometimes hard to come by, but when it comes to us, it's always a good time. Only reason we are here is to celebrate. In a place where anyone can be anything. Hold on to this moment, don't let it fade away. Baby, keep the music playing. Come on, get on up. We're wild and we can't be tamed. And we're turning the floor into a zoo. Come on, keep it up. It's fun if you're down to play. And we're turning the floor into a zoo. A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  zoo. I'll take you higher. I'll take you higher. We can be tamed, baby.
we're turning the floor into a zoo. Come on, keep it up. It's fun if you're down to play. And we're turning the floor into a zoo.哇！真係太精彩啦！小朋友跳得整齊又有活力，充滿歡樂氣氛。我哋俾多啲掌聲佢哋啦！感謝 K3D 班小朋友帶嚟咁有活力嘅瘋狂動物城。田先生啊，你知唔知道今日 K3C 班嘅小朋友都帶咗神秘驚喜過嚟啊？係啊，我見到佢哋着住好閃好閃嘅衫，唔通帶咗啦啦球同我哋打氣？梗係唔係咁簡單啦！佢哋帶咗我哋平時喺課室會見到小朋友用嚟學習寫字都會用到嘅一樣嘢。係咪課室入邊㗎？等我諗下先，唔通係鉛筆？哎呀，唔係啊！我俾啲提示你啦，佢有好多顏色㗎。課室入邊好多顏色嘅物品，小朋友可唔可以幫我諗下啊？等我一齊諗下先。嚇？譚先生，佢哋話係張台喎。差少少就估到啦，再諗下先。嗱，呢樣嘢我哋喺休息嘅時候都可以用㗎喎。有冇小朋友可以幫手答啊？我請蕭生幫我遞咪先，望下先。好似 K2 嘅小朋友想答喎。原來呢，佢哋話係張凳啊。冇錯啦，就係佢哋每日都會坐嘅凳。原來平平無奇嘅凳都可以用嚟跳舞㗎。不如而家我哋將舞台交俾 K3C 班小朋友，椅子上的小精靈，我哋一齊期待下啦！大家都出来吧，这是我们的朋友。来来来，我们欢迎新朋友吧。来来来，让我们跟凳子做游戏吧。没有灯光普照，我也要跳跳，对着伙伴抱抱。只要音乐驾到，我
跳舞的小怪兽，我的脚步跳遍地球和宇宙。快乐的信号，你一定收好，然后尽情舞蹈。So everybody go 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 go. So everybody go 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 go. So everybody. So everybody. 一起跳舞吧。原来我们可以和凳子做这么多游戏，太开心啦！太开心啦！太开心啦！让我们一起休息一下吧。多謝 K3C 班小朋友精彩十足嘅表演啊！冇諗過原來一張凳都可以跳出咁可愛、咁有節奏嘅舞蹈，真係太有創意啦！我仲知道 K3C 班小朋友平時坐姿都好端正，又可以運用凳跳舞，真係好厲害啊！一齊俾掌聲多謝咁可愛嘅椅子上的小精靈。田先生啊，我啱啱收到一個非洲大草原嘅召喚信息。我都收到啊！原來今日 K3A 班小朋友化身為一群元氣滿滿嘅非洲原住民，帶我哋走入遼闊嘅大草原。冇錯，佢哋用清脆有力嘅鼓聲，帶我哋感受非洲大草原嘅快樂同埋熱情。佢哋揮動小手，敲響鼓面，帶來歡樂嘅節奏。仲邀請現場所有大朋友、小朋友跟着節奏一齊走進非洲大草原。諗起非洲大草原，真係覺得充滿熱情同活力啊！係啊，我仲知道非洲大草原裡面有好多唔同嘅動物㗎。唔知小朋友知唔知道非洲大草原入邊有啲乜嘢動物呢？等我睇下先。咦，有冇小朋友想分享下非洲有啲咩動物呢？我見到 K3 嘅小朋友好似想分享喎。係啊，非洲大草原入邊有啲咩動物㗎？想分享嘅小朋友請你舉起隻手。獅子。係啊，有好多獅子嘅非洲。哦，咁咪好似小朋友好叻啊！咁咪好似我睇到 K3A 班小朋友咁，個個精神滿滿，拎住個鼓為我哋準備表演非洲鼓表演啊！請大家欣賞 K3A 班小朋友充滿活力嘅非洲鼓表演，Waka Waka。choosing your battle. Pick yourself up and dust yourself off and back in the saddle. You're on the front line, everyone's watching. You know it's serious, we're getting closer, this isn't over. The pressure's on, you feel it, but you got it all, believe it. When you fold it up, oh, oh, and if you fold it up, eh, eh, Samina, mina, sangalewa, 'cause this is Africa. Samina, mina, eh, eh, waka, waka, eh, eh, Samina, mina, sangalewa, this time for Africa.
Africa. Samina, mina, waka, waka, Samina, mina, sakalewa, anawa, Samina, mina, waka, waka, Samina, mina, sakalewa. This time for Africa. I'm well on my journey, biggie, biggie, mama, one A to Z. My sister's all on my journey, biggie, biggie, mama, from east to west. My tea, waka, waka, my waka, waka, my This is Amazibu, yeah. This is Africa. Samina, mina, waka, waka, Samina, mina, sakalewa, anawa, Samina, mina, waka, waka, Samina, mina, sakalewa. This time for Africa. Jungle, jungle, Samina, mina, sakalewa, anawa, jungle, jungle, Samina, mina, sakalewa, anawa. This time for Africa. This time for Africa.多謝 K3A 班小朋友帶來咁熱情澎湃嘅非洲鼓表演。激昂嘅鼓聲充滿活力，節奏十足，真係太精彩啦！我哋再次俾熱烈嘅掌聲，多謝 K3A 班小朋友用心嘅演出啦！欣賞完熱血澎湃嘅鼓聲，接下落嚟呢首歌，我相信好多小朋友都一定聽過，亦都好中意。係唔係 ABC Song 啊？唔係啊，雖然呢 ABC Song 真係好多小朋友都中意。我知啦，係唔係 Baby Shark 啊？都唔係啊，我俾啲提示你啦，係英文歌嚟嘅。咁一定係 Golden 啊！啱啦，呢首歌呢係講小朋友喺面對困難嘅時候不怕困難，仲會勇敢前進，團結閃耀嘅成長故事。田先生啊，你有冇遇過啲咩困難啊？有啊，我細個喺幼稚園返學嘅時候，覺得寫字真係好難啊！好彩有老師嘅教導同埋我不斷嘅練習，而家我可以寫得好靚啦！我真係好欣賞你啊！你能夠勇敢面對困難，我相信 K3B 班嘅小朋友同你一樣，都係一定做得咁好㗎。咁而家我哋用熱烈嘅掌聲歡迎 K3B 班嘅小朋友登場。was a ghost, I was alone. 두어진 길 속에 given the throne, I didn't know how to believe I was the queen that I'm meant to be. I lived two lives, tried to pick both sides, but I couldn't find my own place. Caught a black child, 'cause I got too wild, but now that's how I'm getting paid. 끝없이 on stage, I'm done hiding, now I'm shining like I'm wanna be. We dream it hard, we came so
put these patterns all in the past now and finally live like the girl they all see. No more hiding, I'll be shining like I'm born to be. 'Cause we are hunters, voices strong and I know I believe we're going up without moving. You know the kind that we're going. Gonna be golden. Up without voices. Going to get us to woman. Gonna be golden. Oh, I'm not hiding now. I'm shining like I'm born to be. Oh, our time, no fears, no lies. That's who we're born to be. You know we're gonna be golden. We're gonna be. Wanna be growing like every nanonori. You know that it's our time, no fears, no lies. That's who we're born to be.多謝 K3B 班小朋友帶來動聽又充滿力量嘅高頓啊！小朋友嘅舞蹈同音樂嘅節奏，每一個動作都充滿正能量。佢哋大膽自信、認真投入，展現出最閃亮嘅一面。就好似歌詞一樣，遇到困難都會勇敢面對，努力閃耀。願每位小朋友都好似星光一樣，努力發光，閃亮成長。讓我哋再次以最熱烈嘅掌聲，感謝 K3B 班小朋友嘅精彩演出。聽完充滿正能量嘅歌聲，精彩節目真係陸續有嚟啊！冇錯啊！接下來舞台上面即將出現一班可愛又勇敢嘅小主角。佢哋就係幼兒舞蹈啟蒙班嘅小朋友。今日佢哋將會化身為勇敢嘅小獅子，帶住滿滿嘅好奇心同活力，準備飛向神秘嘅太空，一齊展開一場奇幻有趣嘅太空冒險。譚先生，你知唔知道太空有啲乜嘢㗎？我知道啊，有太陽同埋地球。唔知今次小獅子要飛去邊個星球冒險呢？我都想知道啊，會唔會係火星呢？火星係唔係好遠㗎？佢哋要坐啲咩交通工具去㗎？一定係要坐飛機啦。係唔係飛機呢？等我諗下先。唔係啊，去太空一定係坐火箭㗎。講起火箭，我知道中國喺今年5月發射咗神舟23號上太空，佢哋仲會喺太空做實驗，真係好厲害啊！唔知呢班小獅子見唔見到呢3個太空人呢？又會唔會好似呢3個太空人咁樣好厲害呢？我哋不如咧一齊期待下小獅子會唔會見到佢哋咯，好唔好啊？係啊，我都好想知道幼兒舞蹈啟蒙班呢啲小獅子，除咗去太空入邊見到去到火星，跟住呢仲會帶來啲乜嘢節目呢？不如我哋而家以熱烈嘅掌聲歡迎幼兒舞蹈啟蒙班帶嚟嘅太空小獅子。做了一个大胆的梦，梦到我飞到了外太空，那里有很多的动物，小狮子最呆萌。小狮子看着我很奇怪，他的家从没有客人来。我跟他说我是地球人，
着我很奇怪，他的家从没有客人来。我跟他说我是地球人，他也没明白。小狮子和我碰摸上，他伸出手和我碰一碰。他说他也爱做梦，他要去旅行。我问他要去哪里，他说他还没决定。我说那就跟我走，我们一起去火星。哪里停到了飞行器？小狮子说他有朋友就住在附近。我问他朋友的姓名，他说他叫鲁巴奇。我说那还不赶紧，我们让他做游戏。我哋俾啲掌聲，多謝太空小獅子嘅精彩表演。今日所有嘅表演節目已經圓滿結束。真係好感謝天主賜咗一個咁好嘅機會，俾我哋今日可以相聚，展現大家努力嘅成果。係啊，佢哋今日咁豐富嘅節目，譚先生你最中意邊個表演啊？今日嘅節目咁精彩，我個個都中意啊！小朋友個個都咁叻，佢哋喺舞台上面跳舞，雖然只係表演咗幾分鐘，但其實佢哋已經用咗半年時間去準備同埋練習㗎啦。咁我哋而家請代表嘅老師同小朋友出嚟同大家見面。首先有請 K3A 班代表吳宇慧老師、邱夢瑩、黃明業。有請 K3B 班代表馮露儀老師、林子晴、吳子希。有請 K3C 班代表梁思正老師、梁子軒、冼嘉瑩。有請 K3D 班代表黃曉林老師、黃林、鄧麗添。現在有請各班代表謝幕，大家再俾多啲掌聲佢哋啦。唔該晒 K3 嘅老師同小朋友。而家有請代表嘅老師同小朋友出嚟同大家見面。首先有請 K2A 班代表施婉妮老師、岑俊熙、陳以晴。有請 K2B 班代表陸翠華老師、黃騰飛、李影彤。有請 K2C 班代表譚寶婷老師、林晨俊、陳詠欣。有請 K2D 班代表何鳳儀老師、黃浩晨、陳柏賢。而家有請各班代表謝幕，大家再俾多啲掌聲佢哋。唔該晒 K2級嘅老師同小朋友。而家有請 K1 級嘅代表老師同小朋友出嚟同大家見面。有請 K1A 班代表黃正嫻老師、吳子軒、黃楊浩。有請 K1B 班代表林可兒老師、陳子瑞、劉益森。有請 K1C 班代表何美嬋老師、劉俊臣、郭千羽。現在有請各班代表謝幕，大家再俾多啲掌聲佢哋。唔該晒 K1 級嘅老師同小朋友。2025至2026年度主幼童真展才能玩手踏步愛共融幼稚園體藝匯演已經圓滿結束。我哋再次以熱烈嘅掌聲，多謝各位小朋友出色嘅表演。仲有嚟參加嘅嘉賓同各位家長，唔少得台前幕後嘅工作人員，多謝各位。現在我哋以熱烈嘅掌聲歡送各位嘉賓離場。
請各位家長繼續就座，以免人多擠迫造成混亂，顧及幼生嘅安全。請家長稍後按老師指引，有秩序地到各班接放學。多謝各位家長配合。稍後有請陳主任宣布放學次序。好，而家我哋首先咧就請 K2、K3 家長坐定先嚇，因為咧 K1 咧就坐喺地面層嘅，咁所以咧稍後咧都係請 K1 嘅家長先接咗 K1 嘅小朋友先，咁 K2、K3 家長稍等一陣嚇。好，而家請 K1 家長慢慢落嚟接咗 K1 小朋友先。